ตโตปุติยมุเลสัจจานังนันเทวาตโนเอวังตวังเวจยาหงเกเลอปราจิตปาลังเกสัยเสปัทวิปาวคะเรอภิเสเกสัพเปปุณเทียนังอังกัมปันตาปะมาเตเตสุนังคาตังสุเมงเกเลงสุปะเพียตังสมหันตาจัสยันทังพระมัจจารัยสุปัตติเคนังกายกรรมังเวชกรรมังปัตติเคนังปัตติเคนังมโนกรรมังปัตติเคนาปัตติเคนานิกาตวานลภันตาเทปัตติเคเนเตอัตลัทธิสุขตาเวรละหาพุทธศาสเนอันทัสหัสเปหิยเตปิเนตังลายตังบรตังสตรีโนโจบาลเนประยอนสังโจจำรันขนองประปนเทศาสนาโจกมอยเมียนโรคอยบาลเนสิกไดสักพรมตังเยตังลายกรมคเนภิกขเวตาอรหะตาสัมมาสัมปทาสะ
นโมตัสสะภะคะวะโตอะระหะโตสัมมาสัมพุทธัสสะนโมตัสสะภะคะวะโตอะระหะโตสัมมาสัมพุทธัสสะជាបឋមខ្ញុំពិកណ្ណាសូមនមស្ការចំពោះគុណនៃបរតនៈទាំង3គឺពុទ្ធរតនៈ1ធម្មរតនៈ1និងសង្ឃរតនៈ1ដោយសេចក្តីគោរពជ្រះថ្លាសពសពការទាំងពួងនិង1អន្លើសូមក្រាបនមស្ការចំពោះព្រះគ្រូចៅអធិការវត្តប្រាសាទស្រះកណ្ដាលខ្ចាស់ព្រះគ្រូព្រះមហាធម្មលង្ការោច័ន្ទសុជនព្រះគ្រូសោតស្ដាំព្រះគ្រូសោតឆ្វេងនិងព្រះគ្រូធម្មវិន័យនឹងសូមធ្វើសេចក្តីគោរពរាប់អានចំពោះកណ្ណាជាព្រះសាមណេរគ្រប់គ្រប់ព្រះអង្គដោយសេចក្តីគោរពជ្រះថ្លានិងសូមចម្រើនពរដល់ញាតិញោមជាពុទ្ធបរិស័ទជាពុទ្ធសាសនូបត្ថម្ភជាអ្នកឧបត្ថម្ភទំនុកបម្រុងនៅក្នុងព្រះពុទ្ធសាសនាគឺជួយទំនុកបំរុងចង្ហាន់បិណ្ឌបាតក្លៀនភេសជ្ជៈបច្ច័យ4ជាដើមនឹងដល់ព្រះសង្ឃដែលគង់ចាំព្រះវស្សានៅវត្តប្រាសាទស្រះកណ្ដាលខ្ចាស់យើងនេះឃើញថាញាតិញោមបានអញ្ជើញមកពីក្រុងប៉ោយប៉ែតផងពីក្រុងសរិសុផាន់ផងនិងតាមបណ្ដាភូមិក្រុងផ្សេងផ្សេងបានអញ្ជើញមកជួបជុំគ្នាយ៉ាងច្រើនកុសកដើម្បីប្រគេននៅចង្ហាន់បិណ្ឌបាតនៅសិភៅសិក្សាជាដើមនឹងហើយដើម្បីមកស្ដាប់នៅព្រះធម៌ទេសនាដែលសម្ដែងដោយខ្ញុំព្រះកណ្ណាអាត្មាភាពនិងព្រះកណ្ណាទាំង5ព្រះអង្គមានអ្វីវោហាពិរោភិសាគយមើលមុខអាត្មាញុំក្បួចនឹងហើយអាត្មាភាពក៏បានឱកាសដើម្បីសម្ដែងនៅព្រះធម៌នៅក្នុងវេលាគ្រាឱកាសនេះដែរហើយញាតិញោមបានប្រគេនចង្ហាន់ព្រះសង្ឃហើយបានសមាទាននៅបញ្ចាំងកសិលគឺសិលដែលមានសិក្ខាបទគឺសិលដែលមានអង្គ5នឹងរួចហើយហើយញាតិញោមណាខ្លះដែលសមាទានបានសិលស្លូតញោមញាតិញោមណាខ្លះសមាទានបានសិលស្លូតលើកដៃមើលបាន1 2 3អូលើកតាមគ្នា4ហើយញាតិញោមណាខ្លះសមាទានបានសិលកាចទាំងអស់អាត្មាថាទៅវិញកូននៅផ្ទះដល់បាញ់ដល់មកសិលកាចហ៎សមាទានសិលរួចទៅដល់ផ្ទះផ្លេចសិលអស់មានតែ4 5នាទីទេមិញបានសិលស្លូតនឹងហើយឃើញថាញាតិញោមបានប្រគេនចង្ហាន់ហើយអ្នកដែលឲ្យនៅទៀនហ្នឹងគឺរមែងមិនអិតផលទេបានទាំងការអើទៅចំពោះដល់ពពួកញាតិដែលចែកថាទៅកាន់បរលោកហើយដែលភ្លាត់សតិទៅកើតនៅក្នុងអបាយភូមិហ្នឹងហើយហើយញាតិញោមកប់រមែងបាននៅផល្លានិសង្ឃគឺច្រើនគឺសក្តីសុខចម្រើនគឺសក្តីល្អនឹងឯងអញ្ចឹងមែនទេញោមចូលអត់មានអឺអីម៉ាត់នឹងតែព្រះអង្គត្រង់សំដែងនៅក្នុងតារោកុដិសោតនឹងគឺអ្នកឲ្យទាននឹងគឺមិនអត់ផលនឹងទេយការចនិផលាឯទាយកគឺអ្នកឲ្យទានក៏មិនអិតផលផលហ្នឹងគឺរមែងបានមកគឺសក្តីសុខចម្រើនសក្តីល្អសក្តីល្អហ្នឹងគឺជាឈ្មោះនៃបុណ្យនឹងឯងមិនបាច់គិតវែងឆ្ងាយទៅឯណាថាបុណ្យហ្នឹងមិនបុណ្យគឺសម្រាប់អំពីចិត្តហើយបុណ្យហ្នឹងគឺជាសក្តីល្អដែលយើងបានធ្វើនឹងឯងហើយមិនបាច់ឆ្ងល់ទេហើយទានដែលយើងបានប្រគេនចំពោះព្រះសង្ឃនឹងយើងអតិអាចគឺទៅដល់ពពួកញាតិដែលសំដែងជាបទបាលីថាអនតេឧតកាំងវត្តហាងយថានិន្នងប្រវត្តតិអេវមេវៈតោតិន្នងបេតានិងអបកបតិទឹកធ្លាក់ចុះក្នុងទីទួលរមែងហូរទៅកាន់ទីទំនាបដូចម្ដេចមិញទានដែលបុគ្គលឲ្យហើយអំពីលោកនេះរមែងសម្រេចផលទៅដល់ពពួកញាតិ
รือปุบปุบปลายถึงลายโดยชนอดใดเคยเนี้ยพระสมัยสัมปตพระองค์ตรงสมได้เจ้าหนึ่งให้เตปานจินเย็นยมเชื่อเมียนสัตย์ให้ให้เพื่อนเตียนดำใบอตุกสารพอลบอลนั่งตัดดอกปุบปุบยืดหนึ่งโปรดหาเดินนี่คือเจริญเดินแก้วได้ยืดยมปุตตะบารสัตตูเตียงปฏิกรรมปุจีเตียงปฏิปฏินั่งคือบานเวอร์นเวนดัมเบิลเกนจังฮันดอปริซองเฮ้ยนี่คือเจเวนที่ดับบุญให้ได้หนึ่งเจ็ดดอลเนเวนบรรจบเฮ้ยเฮ้ยบนเวนการบันนั่นคือมาชั้นมีนแต่มาดองตีหนึ่งบะงานฟื้นบอลเซนเซนสังกตีนสังเอ้ยนั่นคือมีนยังฟื้นไงนะกับบานมันไปเรื่องการเปลี่ยนเวลีตีปัตย์บนให้ตับจุ่มบนคือยื่นฟื้นมีนไตหมดชั้นน้ำดองไม่ได้ยมหนึ่งมาสู่ฮัชเลยจังก็ได้เหมือนใส่บาตรจัดหนึ่งเฮียธรรมะพี่ก็มาสนใจไอเวนช่างไอประมาณตีคือมีนตะทอมักทักตะดอลพรำอ่องหนึ่งดำไปหนึ่งมันจะรวมจิตหอมมีกับหาอย่างน่าอย่างน่านู้ก็สมไรก็เลยลงมือจ้าดับเบย์สันแตประกันจูนกันน่าหนึ่งเย็นโยมไอ้บานสตับดับเบย์บานจิกเตะหนึ่งพิจารณาในขนมจิตวัดไปจิตบอลหนึ่งจังไฮสมเย็นโยมอะนโมตินีตาสมัยสามโพธิสัตว์เนโมตัสสะภะคะวะโตอะระหะโตสัมมาสัมพุทธัสสะเนโมตัสสะภะคะวะโตอะระหะโตสัมมาสัมพุทธัสสะจิปะทังขญมเปกะรณะสังกระตวายสังกระตวายภิกขุใจอัตตกะวะปัสสะตระกนังจาเปมหาธัมมะลังคารังจังสุจวนนังภิกขุสสดำมณีเป็นน้อยชุดสุขเย็นนำพระครูสุดแฟงชาระกะตอสุดสุจุมสมสกได้รับอานอภิกรมจากครูพระองค์สมจำรันปอยยมจะปดบริษัทอาตมาเพียรนังบางสมได้ทั่วอาเซแวะนาจับเพียรเลียนนางบนในตานางกิริยามสายโกนบกโกเพียรตั้งหลายมวยกิริยาสายโกนบกโกเชี่ยมันเดินตั้งหลายมวยเตียงจีนี่เชี่ยแมงโกดอดอมด้วยใจหญิงยมสักคนในบกกบีนอมบกกบีนอมหญิงยมส่วนเปลือกกรอกหญิงยมกับสำหรับเพียนั่งหญิงยมหาลุยฉลองพรานเกนั่งนั่งบกกบีเปียบกกบีมันดันหญิงยมมาเถอะป้อนนั่งหญิงยมมาทำไมไม่เป็นนางไอสมันมดนี้โมตัสสะเกียวเวตาวระหะตาวสมาสัมปทิสสะเนโมตัสสะภิกขะเวตาระหะตาสัมมาสัมพุทธัสสะเนโมตัสสะภิกขะเวตาระหะตาสัมมาสัมพุทธัสสะខ្ញុំព្រះករុណាសូមក្រាបនមស្សការចំពោះប្រជុំ3នៃបត្រៃរតមានព្រះពុទ្ធរតន1ធម្មរតន1សង្ឃរតន1ដោយសេចក្តីគោរពសេចក្តីជ្រះថ្លានឹងមួយអលើកខ្ញុំបកណ្ណាសូមក្រាបនមស្ការចំពោះព្រះអង្គគ្រូធម្មាលង្កោច័ន្ទសជនដែលជាព្រះគ្រូមើលការខុសត្រូវនៅក្នុងវត្តប្រាសាទស្រះកណ្ដាលខ្ចាស់នឹងសូមនមស្ការចំពោះលោកម្ចាស់គ្រូសោតឆ្វេងសោតស្ដាំបន្តបន្ទាប់អំពីលោកគ្រូចេតការមានការមើលការខុសត្រូវនៅក្នុងវត្តនឹងសូមនមស្ការចំពោះលោកម្ចាស់ជាព្រះថេរៈនិងករណាលោកម្ចាស់បងគ្រប់គ្រប់ព្រះអង្គនឹងសូមចម្រើនពរទៅដល់ញាតិញោមជាពុទ្ធបរិស័ទជាអ្នកមាននៅសទ្ធាជឿជាក់នៅក្នុងព្រះពុទ្ធសាសនាបានមកបំពេញនៅបុណ្យកុសលនៅក្នុងវេលាគ្រាឱកាសនេះអញ្ចឹងអង្គខ្ញុំអកណ្ណាពមានអីបានលើកយកជាវែងឆ្ងាយទេព្រោះអីពេលវេលាលោកឆាន់ក៏ឆិតនឹងចប់ដែរនឹងសូម
ลิกยกนึกเกริยาวัตถุใบยางตีมวยนั่งคือเตียนแหลมยะบนสำรจโดยกาเตียนตีปีนั่งคือใส่แหลมยะบนสำรจโดยกาแระสาสลน่ะตีตีใบนั่งคือเพียบเนียมยะบนสำรจโดยกาจำรานเพียบเนียน่ะตีมวยนั่งคือเตียนแหลมยะบนสำรจโดยกาเอาเตียนนั่งโดยจีเนียดโยมเจียพุทธบริษัทเตียงลายบานโยกนึตยวัตโธคือเมียนอมิสเตียนั่งคือบานตะดอลบายหรือก็ตึกนมจำในตรัยสัจเดลโยกโมกประเกณฑ์จำพวพระภิกขุสังฆ์อังสัมมาเนเดลกุงจำโพสานึวัดนานั่งให้คือเตียนในมายะบนสมรัตดอยกาอ่อยเตียนคือเอาเตียนตัดดอลบุกได้จีเนะเมียนหนึ่งซลบอริสุดน่ะโดยจีเนียดโยมบานพญาเตียนตัดดอลแปรเปโคสังเดลพระองค์เมียนหนึ่งซลบอริสุดนั่งคืออาน่ะอุตุเตียนได้เนียดโยมทัวนั่งคืออุตุจะเอาพระพุทธประเดจีประเนียดนั่งคือเมียนพระตะโตปะชีวกะประเดอาตะตัวจำในบนอัมพีเนียดได้อตุอัยบานหนึ่งโดยเชยมอตุจำในบนเดเนียดโยมบานเพอร์นึอัมิสเตียนได้น่ะบานบัมเพนเตียนนั่งคือดำไปอตุบนเกาะซาลตะอัยพระพุทธเนียดได้โลกบานบะใบใจท่านรมเลท่านตะการโลกหังมกนาคือให้ตีปีนั่งคือใส่ละมายะบนสมรจโดยกาแระสาสลคือแระสาเนื้อสลพรำก็ได้สลผมใบก็ได้หรือก็สลดับก็ได้คือมันเอาคอยขาดเนื้อสลนุโดยเชียสลพรำนั่งคือเมียนปานาอัตเนียกาเมนังมุสานามันเอาอีกหนึ่งสัลนั่งคือการได้สาสลายเรียบร้อยนั่งคือมันสำหรับหนึ่งสัตน่ะมันลุยตัวเฉาะพลันดอกเนี่ยดอกตีมันประพฤติเข้าขนมกามหนึ่งสัลเลยมาเยอะบนสุราเดกาได้สาสลโดยเชียร์เยอะโยมมันเพื่อหนึ่งอำเภอเซ็งๆมันสำหรับสัตเชียร์ดามนั่งคือสัลระบายเยอะโยมนั่งคือไตบ่อริบโบน่ะโดยพวกเจ้าแต่งพรำรอยนั่งโดยสมัยปวดกาลโยมน่ะคือพวกเจ้านั่งบ้านเทวนาอำเภออักระน่ะเทวนาอำเภออักระนั่งเชี่ยวชาญบ้านตะลุยเฉาะพลันตรัมสมบัติอรบาเนี่ยดาเตนั่งคือทั้งไงมวยนั่งก็พวกเนี่ยสระเนี่ยภูมินั่งก็บ้านน่ะบ้านดังนึ่งเจ้าแต่งพรำรอยนั่งคือเจ้ากับเมียนตะโฮตะดาวพรำรอยเนี่ยปนตายเนี่ยสรุปเนี่ยผมนู้คือเมียนจันเชียงเจ้านังเตียดน่ะเมียนจันนังก็บ้านดังเจ้าตะดอลเปียกันนาปรายโยมน่ะตะดอลเปียกันนาปรายก็บ้านจูบนู้พระเทระมวยอังนังคือดำไปสมนู้พระเทระนังถือไม่ก็อ้อยควดได้เนี่ยสรุปเนี่ยผมนังดังจับครัวนังน่ะดังไวนังคือพระเถระนั้นก็บานฉลอยตอบตะดอพระพุทธเจ้าท่าบ่าเนี่ยเองจังรวยพอดอัมพีศิกดายตกหรือก็ศิกดายสลัดมังโจเนี่ยเองนั้นสมาเตียนนัสลน่ะสมาเตียนนัสลนั้นบานสมาเตียนนัสลให้พระเถระนั้นก็บานตัวเมียนท่ากับเอาทัวนึกอำเภอกรอกน่ะให้ก็เจ้าตั้งพรำรอยนั้นก็บานโชว์นึกเงียบตื้อก่อปปุ่นเนี่ยสรกนั่งบานน่ะกาบรือก็สลับอ่อตื้อน่ะสลับอ่อตื้อนั่งก่ออันตะกาจีเทวดาโยมน่ะกาจีเทวดาโดยซาเตสลระบอกล้วนนั่งปิงบริโบตะดอยน่ะปิงน่ะจังตีใบนั่งคือเพียบเนียมายะบนสมรจโดยกาจำรานเพียบเนียน่ะบนสมรจโดยกาจำรานเพียบเนียนั่งโดยเจียเหยียดโยมเจียพุทธบริษัทต่างลาย
ลกอมาจามนนังได้สดมนรถไอ้นังก่อบานดักนอมเงียดโยมเจียพุทธบริษัทต่างๆนั่นคือสมาเตียนสลดับใบโซนุทอระบอบเปรียดเมียนประเพียนั่งนาคือการจำรานเพียบเนียกาในมาสการตดาลเปรียดเมียนประเพียนาจำประกาศนากบานากาโจรมไตปนัยก็สมอานโมทนีนิโมตัสสะภะคะวะตาอะระหะตาสัมมาสัมพุทธัสสะนะโมตัสสะภะคะวะตาอะระหะตาสัมมาสัมพุทธัสสะนะโมตัสสะภะคะวะตาอะระหะตาสัมมาสัมพุทธัสสะខ្ញុំព្រះករុណាសូមនមស្ការចំពោះប្រជុំបីនៃបត្រៃរតមានពុទ្ធរតនៈមួយធម្មរតនៈមួយនិងសង្ឃរតនៈមួយដល់សេចក្តីគោរពមានលើកសូមនមស្ការចំពោះព្រះអង្គគ្រូព្រះមហាធម្មលង្ការចន្ទសិជននិងកសូមនមស្ការចំពោះព្រះអង្គគ្រូសូទាំងពីរព្រះអង្គនិងសូមនមស្ការចំពោះព្រះថេរានុថេរៈគ្រប់ព្រះអង្គមួយលើកសូមចម្រើនពរញាតិញោមចំពោះតបរសាទាំងអស់ដែលមានវត្តមាននៅក្នុងទីនេះខ្ញុំបករណាសូមលើកយកអំពីមង្គលសូត្រត្រង់កលែងអតសម្មាបណិទេចាកិរិយាដង្កខ្លួនទុកដោយប្រពៃការដង្កខ្លួនទុកនៅក្នុងសទ្ធាគឺការជឿនៅកម្មជឿនៅផលជឿនៅគុណប្រពុតគុណបធរគុណប្រសងជាដើមនឹងដង្កខ្លួនទុកនៅក្នុងសាល5សាល8ឬក៏ក្នុងកម្មបត10ប្រការឬក៏ដង្កខ្លួនទុកនៅក្នុងការស្ដាប់នៅធម្មទេសនានៅក្នុងឱកាសនេះក្នុងការបរិច្ចាគទ្រព្យធ្វើទានពិចារណានៅបញ្ចក្ខន្ធឲ្យឃើញថាអនិច្ចំជារបស់មិនទៀងទុក្ខំជារបស់តែជួបប្រទះតែនឹងសេចក្តីទុក្ខអនត្តាជារបស់មិនមែនខ្លួនប្រាណមិននៅក្នុងអំណាចជនណាឡើយដូចជាមានរឿងព្រះមនៈដែលជាមនុស្សមជ្ឈត្តតិខាងក្រៅពុទ្ធសាសនាបើគាត់លើគេពោថាត្រឹមតែប្រពរព្រះធម៌ព្រះសង្ឃក៏មិនបានគាត់មានចិត្តខឹងមួយរំពេចព្រោះអីគាត់ស្អប់ប្រពរព្រះធម៌ព្រះសង្ឃណាស់ប៉ុន្តែនាងព្រះមនីដែលជាភរិយារបស់គាត់នឹងគេជាមនុស្សសមាតតិយកឃើញត្រូវក្នុងព្រះពុទ្ធសាសនាសម័យថ្ងៃមួយគាត់បានពិភាក្សានឹងភរិយាថាយើងនឹងនិមន្តពួកព្រះមកធ្វើបុណ្យក្នុងផ្ទះយើងឯនាងព្រាហ្មណីក៏ព្រមតាមប៉ុន្តែព្រាហ្មណ៍នឹងបាននិយាយបញ្ញានឹងភរិយាថាបើកាលណាពួកព្រាហ្មណ៍មកហើយចូលនឹងឯងកុំពោថាប្រពោប្រធមប្រសងឡើយបើនឹងឯងពោយ៉ាងនឹងការសម្លាប់នឹងឯងដោយដាររបស់ឯងជាមិនខានថាហើយក៏បានចាត់ចែងនៅភោជនាហាលុះពួកព្រាហ្មណ៍នោះចូលមកអង្គុយក្នុងផ្ទះហើយរៀបនៅបរិភពហើយនាងព្រះមណីដែលកំពុងតែបំរើនោះក៏ចំពោះជើងលមត់ថានមោតស្សៈភិក្ខវៈតោជាដើមហើយក៏ពួកព្រាហ្មណ៍នឹងលើពាក្យនឹងទៅក៏ខឹងនឹងព្រាហ្មណ៍ដែលជាម្ចាស់ផ្ទះជេម្ចាស់ផ្ទះយ៉ាងច្រើនហើយក៏ដើរចេញទៅអស់ទៅចំណែកព្រាហ្មណ៍ដែលជាក៏បានជេប្រតិប្រាសាប្រពន្ធយ៉ាងច្រើនក៏បានចូលទៅគាល់សម្ដែងព្រះបរមសាស្តាទូសួរអំពីហេតុដែលជាគ្រឿងកំចាននៅសេចក្តីសោយសោកនឹងដេកលក់ជាសោកទើបព្រះបរមសាស្តាទូសួរថាមនីព្រាហ្មណ៍បកលសម្រាប់នៅសេចក្តីសោកមកមានទោសៈជាដើមដោយអរិយមគ្គញាណរមែងដេកលក់ជាសោកហើយព្រាហ្មណ៍នឹងក៏បានស្ដាប់នៅធម្មទេសនារបស់ព្រះសម្មាសម្ពុទ្ធហើយមានសេចក្តីជ្រះថ្លាទូសំពុពជាឧបសម្បទាក្នុងសំណាក់ព្រះបរមសាស្តាខំចម្រើនវិបស្សនាមិនយូរប្រមាណក៏បានសម្រេចព្រះអរហន្តកកិលេសអតោនឹងគឺបញ្ជាក់ត្រង់ការដកខ្លួនស្ដាប់នៅធម្មទេសនាជាមង្គលដល់ដល់អាត្មាមានតែប្រប៉ុណ្ណេះឯងសូមអនុមោទនានមោតស្សៈភគវតោអរហតោសម្មាសម្ពុទ្ធស្សៈនមោតស្សៈភគវតោអរហតោសម្មាសម្ពុទ្ធស្សៈទូព្រះបង្គំខ្ញុំព្រះអង្គសូមលើកហាត់ប្រណមកុននមស្ការចំពោះគុណកើទាំង3កៅគឺព្រះពុទ្ធកៅគឺព្រះធម៌កៅគឺព្រះសង្ឃដោយសេចក្តីគោរពនិងជ្រះថ្លាយ៉ាងក្តីលែងសូមនមស្ការចំពោះព្រះគ្រូធម្មលង្ការោជាព្រះគ្រូចៅអធិការវត្តប្រសាទតាកណ្ដាខ្ចាស់និងព្រះគ្រូមនិបពេលមកជាសេចក្តីជាព្រះគ្រូសុស្ដាំព្រមទាំងព្រះគ្រូសច្ចៈរកតោសិនសិជុំជាព្រះគ្រូសុឆ្វេងដោយសេចក្តីគោរព
นังกอดกรายสนมาสกากระทวายบังกรจำเปอประกรูทำแม่วินัยปัญญาปัจจตาเต็มบันเทินนังประกรูส่วนสำอาดปรมเตียงประปิโคได้สิกได้กรบสมนมาสกาจำเปอลมจ่าดำเนินอายุกรบกระปังจำรานเปอร์ได้เนียนยมเจ้าปฐบาลสัตว์ตึงอ๋อได้เมื่อประจุคเนียสดับเธอขนมวิริยาการนี้ได้สิกได้รับอ่านอันตปิบันนมาสการในเตอร์ขยมและกรณาหนึ่งบันอากาศดำใบหนึ่งสำแดงประตัวขยมและกรณาอัตมาก็สมฤยยนูเกตามเมย์ได้ประองประดับจำปนบาลวันนาเทไรเมตุเวียมัญญาไตเปโลเยเวปะเยเวปะปังเนปจเตยเตจะปจเตปะปะปังอัฏฐตุคันนิเกจเตดารับนาบามันตนอัยพอดารับโนมกลเปสมกลธาบาเมนเจจเอ็นเจตึกมุมเปนาบาอัยพอเปนมกลเปลนังบานจมนสิกได้ตึกได้ปัดประกาศเกตธานิพระองค์ประดับจำปวนเนี่ยอบาลมานาเทไรได้เจติดาระบอสไทยขนองกรองสาวไทยการเนียงเนื้อเจียกระห้องเมียนประเดจียนึงมหาสไทยจิตรังจังหวันเนียงจิมาทเวเจียมหาไซใบเสร็จลสไทยเจียใบดาเมียนสิกได้จังเอจังอ้อยจะยังคลังปมคือปมอันหนึ่งเลือกคนกระมมอ้อยต้นในนามวยมาเลยก็เมนแต่ประพลาวยางคืออ้อยเนียงตบวยเจียปีกในเนี่ยอบาลวันนาลือใบดาประพลาวได้ชนะหายก็เมนจะตรีอ้อยยังคลังจำก็บานเจ้าบัวเจเนียปีกในขนมสำนักปีกในต่างลายมันเยอะประมาณเนี่ยก็บานสำนักประอาสหัตพอลเตรียมมวยนั่นเตรียมนับเจียเจ้าคนบาปุ่งมีทมดวงเนียงบันเลยบันสุดลายเนียงตั้งแต่ปีเนียงนู้เจ้ากระหอมเลยบันอากาศอากาศโจลเต้าประตูสลายรุมลบเลยรุมเนียงทรนันติรุมเนียงอบาลวันนาเทไรนึงกับบันสมัยบันติกระไรเมื่อก็เมนทรนีก็ทรนีประเบจปีสุดยกนั่นแต่เมนนกตุกันอาวิเจมหานรกอาศัยตกขนงนรกหนึ่งศัยตกขนงนรกหนึ่งเกตานึงพลังปัญญาธาบาบบำตันอัยพานึงคือการนันทเมนนบบำตันทรณีสโดมนึงคือมันดังทำเมสิกได้ตกเตดาเปิดบาบอัยพานึงคือทรณีสโดมตกันมหาอาวิเจนรกศัยตกยิ่งเจ้ามันชนะมโนตินุพิโคตึงไลสันตเนียขเนธาประไคนาสดาตั้งหลายเมนสิกได้จะได้ออกขนมกรรมโนเตเสพกรรมประเมนประเพตราธามันได้ไปขอตั้งหลายประไคนาสดาตั้งหลายมันเมนสิกได้จะได้ออกขนมกรรมเต็มมันเมนสิกได้จะออกขนมกรรมมันเสพกรรมเต็มโดยเจตดำนักตึกได้มันจบขนมสลักชุกร้องกัตรานโนประเกตานีถ้าเมตุเวียมันเนตัยเปโลเยเวปาปังนิกนปัจจเตยเตจะปัจจเตปะปังอัคคตุคันนิเกจเตดารับนาบามันตนให้พลอยดารับนุบกลเปียสมกลถาบาเมนโดยจิตแอมโดยจิตตึกมุมเป็นนาบาอ้อยพาเป็นนุบกลเปียหนึ่งบัญชีในสกได้ตึกนับประกันสมัยสับทงไงเนตเมียนเจ้าเลือดเจาะพลันกับสำลับจิตเจริญสมากระสมเลยยนเอาเรื่องจาวมวยการเลือดตัวเลือดมันเกนึงมันเกดำไล่แต่มวยเมินปีเมินเตะดาเปิลดาเลยหมกบานไม่จ้าเกเราบนต้นเคินก็เมนสิกได้ซอกจมพัวการเลือดนึงดาเปิลดาไม่จ้าเกเราเคินนึงเมนกาบังทลายจมพัวการเลือดนึงดาตูดำมาเพย์มันเรียลเอ็นอ่ะนี่เองเจ็ดตุกเดบบาอัยพอลขยมประการนาขยมประการรีประเทศนาเด็กขยมประการนาธรรมเพียรสมแดงก
ขณะเวลากันนี้ก็สนมาทจับปนเองสมอนุโมทนีนโมตัสสะภิกขเวตาวระหะตาสัมมาสัมพุทธัสสะนโมโทรัตนติยสะวันเตียตัวเปรบังกรมสมกราดไฟบังกรมเปรครูธรรมลังกะรอจารสจวนเจียปิครูจ่าอติกาวัดประสาทสระกันดาชาหนึ่งกราดไฟปิครูสึกดำมณีเปนเอาเจียนสิจิตหนึ่งกราดไฟปิครูสึกเสดทเวงสัจจาระคตอเซนสจุมหนึ่งกราดไฟบังกรมปิครูปิครูเต็งมันเทือนหนึ่งกราดไฟบังกรมปิครูสมาร์ตปิครูสมาร์ตหนึ่งกราดไฟคนมิจฉากรกรปองหนึ่งจิมรันปูญโยมปุตตะบาสัตได้บานมุกโจรวมนึกนกเป็นนกเวนสมกีถึงอ้อคเนียธรรมกสมเลิกโนประสบมวยได้เปรสมาสามปุตรงตราสันใดท่าปะเดรูปเตสเวสาจะเปเปจะกะตะเปญญาตาอาตสามะปะเนติจะเอตามยังเกยาเกิดขนมปฏิได้สมกลัวมวยเพียบเป็นในบุกวลปานเฟอร์บอลตกขนมการขนมการมุนมวยเตียงปีนี้เชี่ยมก็ดอมการเกิดขนมปฏิได้สมกลัวนั่นคือเกิดบานสับเนี่ยบานเกิดนกขนมปฏิได้สมกลัวนั่นคือแตงแต่บานสับนกทัวร์บอเปรสมาสามปุ๊ดหนึ่งสาเวรบอเปรอังเฮยเนี่ยได้เหมือนกับเนี่ยได้เกิดนั่นคือสำนักตัวกาเฟอร์นอบอนกุศลบานมกเกิดโนประเทศได้สำกัวหายบานเฟอร์บอนรือกอบอดิจาตีนจะปัวเปรียบไปโคซังรือกอเวียดนาเบด้าระบอยยืนจะดำนั่งคือกาเกิดครองประเทศได้สำกัวหายปีเพียบในบุกบานเฟอร์บอนตกขังการมุนมวยเพียบในบุกบานเถื่อบอลนั่งคือไปเจียดเน่งนั่งคือหยันโยมอันเฟอร์นบอลกุศลดำใบตะการเจียดขังมุกคือตะการรือมนุษย์รือกอเทวนาจิตดำการประกาศมนุษย์แต่บานแต่ซ้อมบอลตกเรื่อยนั่งคือแต่บานสกายกับขนมเจียดนามวยกับดอยกับบานสกเดลการประกวดเนี่ยมันเถื่อบอลนั่งคือแต่ตะการในรั้วแปรจิตดำการในระเบียบนั่นคือบุกได้เนี่ยเซฟกบนบุกโกลเปียลเซฟกบนบุกโกลได้เงิมยืงตัดฟื้นอำเภอเกราะโดยเจ็ดฟื้นปานาติบาทหรือก็ลอยตรับเกหรือก็ประเปิดตัวเรือปนโกนเกหรือก็ในใจก็ห่อยงตัวเรือบองปูนเย็ดดอกไตนั่นคือการเซฟกบนบุกโกลเปียลนั่นคือแต่เงิมยืงตัวเฉาะพลอนจุกมาจุกเอเจดามจุกมานั่งคือแตงแต่มันพลายนกรุษาระบอยยืงน้ำอ้อยมันพลายนกตรสมบัติระบอยยืงเจดามรัวยืงบานเกิดขนมปติรัวยืงบานบนเนี่ยเดเนี่ยเดซ้อมบนนั่งคือซ้อมบนทาไปเจียดมุนเตหรือกอเจียดนิเตการซ้อมบนนั่งคือมันทาเมย์หรือก็มันดูจ่าเต๋อไอ้จะซ้อมบานติงอการได้โยมมกเถื่อบนรถทั้งไงนี่นั่งคือดมใบจองบานบนตะเกียดขังมกนั่งคือไอ้บานศกเฮยเมียนรูสมบัติอาจิตเดิมทั่วได้เทศนาแต่ประบอธรรมะก็เมียนคาโจรมแต่เป็นนายก็ส้มจอบแต่เป็นนายส้มอนุโมตินีพระคุณยังเชื่อเชื่อในขนมพิธีการเวียนบันตีดับบุญนี่ไอ้บานประกาศนาสมดายปทุยางปีรัวเตียงปรำปีประองให้ยมประกาศนาสมประกาศในลาตพอลให้ก่อประเกณฑ์บอนจูนบอนดาปุตบาสัตได้บานโจรมในขนมไทยนี่ให้ในขนมไทยนี่ยมประกาศนาธรรมสมจุมเรียผ่องได้ทาพิธีเวนบันตีดับบุญพอเวนบันตีดับบุญให้ขนมเวนบันตีดับบุญนี่คือมีเงินประสงค์ชีตำนางพอตำนางประสงค์ครบองค์ในขนมวัดนี่ชีตำนางในขนมพิธีการเวนบันตีดับบุญโดยสารมันมีเงินโยมนามุ้ยจันดัดมกเทคือยื่นรูปรวมขณีต่างอ๋อพอรูปเรื่องรูปรวมขณีต่างอ๋อให้เชื่อมุ้ยขณีนั่ง
กาโจรวมนี้มาบานตะตัวชั่วโมงหยัดโยมในคางตีกรองไปแปดคือได้บานดักน้ำมีนจึงหันพอบานน้ำจึงหันให้มีนมาเส้นจึงรอตึกตึกสะอาดพอบานนำเอาปีคางไปแปดน้องน้องมีนบาสิกาบนบนเอียงนะพอจังนะมวยน้าโยมบนเอียงอ๋อปู่นางบาสิกาบุญเอียงหนึ่งบดให้บาสิกาเนียงสุรุนพร้อมถึงบดบาสะหัวเสียลีหนึ่งในใส่เพ่งเฮียงหนึ่งคนเจ้าโลกแผ่นกึมห้องหนึ่งเพ่งเย่พร้อมถึงบดโลกกรุยที่เพ่งเย่พร้อมถึงบดโลกหกบูตงหนึ่งเพ่งเย่พร้อมถึงบดโลกลมหกหนึ่งเพ่งเย่พร้อมถึงบดโลกหวานเชียงหนึ่งเพ่งเย่พร้อมถึงบดโลกเลียงซ่องหนึ่งเพ่งเย่พร้อมถึงบดอุบาสิกาเลงเกียงพร้อมถึงบดเนศไรเช่นวุ่นเนียเนศไรตรีเรศานังสวามีได้จีนังบดได้จีมาจัดทงจมรอโปให้โลกซอมมองดานังเพียพร้อมถึงบดเนศไรสับตังอิมนังบดโลกสับสุเพียบนังเพียนี่คือปุตบาสันเราขังกรงปอยแปดให้มือกรงเตี้ยปอยแปดดุจคณีคือบาสิกาดูดาราพร้อมถึงบดโลกลีจันนาหนึ่งลูกใส่ทองสาริกาลูกทองลินเท่าหนึ่งเพริยีลูกทองสักดาหนึ่งเพริยีลูกเลิมมาน่องหนึ่งเพริยีอันนี้อันต้นเป็นปุพพนะน่ะน่ะนี่คือจีชมัวในปุตบาสัตกัดเชยมิจรวมให้ขนมนุมีอันปุตบาสัตจราติเตียนนะก็เลยเมื่อต้องเคยคางปล่อยกระเดื้องเคยคางนมจินเจียงบองพันคางดามเชื้อกับม้าให้โยมคางมิจฉารูปอาศัยเตสาวะปอาศัยเตสาวะได้เมียนบองลูกห้องบุญหันบ่นั่งพิยีกรมกรุษาบานจึงมาได้ให้คางนาที่ได้ยันโยมฌานคณีเมียนคางหลวงเวงเมียนคางอมบลให้เยจีรวมแต่คือทายเยิ้งต่างออกนี้ปอยเยิ้งต่างออกนี้ในขนมจุ่มดอกจึงวัดประสาทสระกระดาลิพองให้ปุตตะบอระสั้นเจนปีกระไลเซนเซนพองปอให้ธรรมสมประกาศฟังได้ฉน้ำนี้ในจุ่มวิญวัดประสาทสระกระดาลิเยิ้งเคยบานโจรวมปอเตียงปรำภูมินั้งบานจุ่มนวลใบเลียนปีสายเรียลปอให้คางยูวิจวนเมียนแต่มาภูมิเตคือภูมิใบบานหกสมบูรณ์เรียลปมให้ธรรมสมประกาศลัตตพอลได้ตัวตัวบานสรุปธรรมตัวตัวเมียนเต้นเต้าตามเฟซบุ๊กนั่งกอดบานสเซไอประกาศไอได้ให้เหยียดโยมกอดลือตามบทชุกก็เตะตูมาคลาไอโยมคลาก็เตะโทรศัพท์มาก็ใจดอนเต้าปรับเต้าก็มาคลาปมจังสรุปลัตตพอลได้ตัวตูลบ้านลุยประมาณนะสายสับเมินเอาคางปล่อยแปดสายสับเมินหายใบผ่อนบาทจำช่วยบวกทานเตี๋ยวบอลธรรมะรอบลุยประเรียลตามธรรมะตัวตูลตามวิ่งพองไอพองได้เก็บยาเมานะผมเรียนคางกับปวงเศร้าปู่บาสกาดวงสีนวลปู่บาสกาดวงสีนวลในคางกับปวงเศร้าดังเย็ดบอกก่อนนั่งกับบานให้โจรวมได้ดูใช่ไหมประไม้ปมบุญเลี้ยนมาใส่บุญเมินบุญปั้นปีรอยเรียลให้สรุปนี่พ้องสายสับเมินจังปมบุญเลี้ยนปรำสายอะไรบอกตั้งขมาลุยเดตามเยอะขมาเตียนเนี่ยนะจังปมบุญเลี้ยนหาสับเมินจังไงปรำสายนั่นไงปมบุญเลี้ยนปรำสายบุญเมินปีปันเรียลนั่งประขมาผสมยันโยมันจะทลายต่างออกนี่นะนั่งนั่งไงชบดาวลุยบานเราไงจังสมยันโยมเตรียมอ่อนเฉลี่ยทลาประขมายสั้นนะเพราะสมอาณาโมตินี
ประบาดเมียนจำนวนมวยป้อนบวกเตียงโยมใบป้อนฟังนะจังบุญป้อนปรามร้อยเจ็ดสิบบาทโปสมอนโมตินีไอ้ลุยดอลลาร์บานจำนวนมวยป้อนบุญร้อยดอกดอลลาร์โปสมอนโมตินีไอ้ประบุชีโทมันนี้สำหรับเต้าบานปุ่มเปิลเมินปรามป้อนใบรอยรีใจมองบานปีปันเรียนะอันนี้จังกนาไทม์บานขนมมวยอังใบเมินเรียลตกติงสกอร์กรับชันนะจังสมประกาศนาแตงปมมวยอังบานประบุเจียโทจำนวนมวยอังใบเมินเรียลให้ประกาศนากรบอังขนมวัดสมประวานาใจบุญมวยอังมวยเมินเรียลจังอากาศไปเยาวัฒน์ประเมียนจำนวนใบเมินขนมวยบองสำหรับโลกเตะให้มวยเมินมวยอังสำหรับตัวซองตูเต้โซมประกาศนาประพระเนปจัยบุญแต้มยางเจ้าโซมลมจ่าเฉลียดโซมอาโนโมเตนีจังโดยสารกรรมที่ยังบานดอลตีบังจอบยำประกาศนาธรรมโซมเฉลียดโอกาสนี้โดยสารธรรมในขนมวัดคือประซองเนี่ยปลุกรามจังธรรมาขยมประกาศนะสมตำนางประซองกรบอังสมทลายนอคุณยันยมบทบาทสัตว์ทั้งอ้อได้บานเชียงโจรวมตั้งปีพนมเป็งตั้งปีกรงไฟแฟนให้หนึ่งกรงใส่สะพานให้หนึ่งสกปรกเปรี้ยเมียนคางปล่อยกระเดื่องเมียนคางพนมจิตเชียงให้หนึ่งตีกลายเซ็งเซ็งเมียนลองเวงเจดามนึงคือรวมแตงบทบาทสัตว์จงวิญวัดทั้งอ้อได้บานโจรวมไทยนี่สมบานเจียปัจจัยในการรุ่ยพอดจัดตกแต่งออกนี่ให้สมมีนสกปรกเพียบหล่อให้มีนอายุเวงมีนปัวสมบัติหล่อให้ตีบ่มพอดสมบานเจียปานในไซในการรุ่ยพอดจัดตกปูคือบานสำไรในเปลี่ยนในเปลี่ยนกับใบอาคารไรสมอาโนโมตินีอาโนโมตินีบอนการสำแดงมติสำนักสำนักหนึ่งบุกสรบลัตพอลสมกูตรำปนังโดยชนะสมปุตบาสัตตริจอชเดทลาบันต่อเตตีสมสดับในอันโมตินีวิธีได้ประกาศนาหนึ่งโซดสวัสดีโดยต่อเติบโออันในจาวเวตสังคาราอมปาเตวิยาธรรมิโนอมปังฉันเตเตสังโวปัสสมาสขาสังคาราทัวตั้งหลายเมียนเตียงเมียนเป็นเมียนกิริยาการลางนั่งเวียนเตเวงเชียธรรมดารมิงให้เราล้วนเตเวงโลกใต้เราล้วนเนื้อสังคาตั้งหลายโนให้เตบานเนื้อสิกใดสมกรบยางอาเจรังเวตยางกายยาวปัทธวังอาติเสสะทังชนโทอาเปตะเวียนเนองกายนี้มันนอยู่ปันมานลายแต่เมียนเวียนเตอประหายเจียกายคือเกบอบองจอลข้อนึงได้สังกัดนึ่งเลื้อโดยเชี่ยอังกอนอรงปรายาวเมียนอักเกสติตาเมเทวีอักธรรมสัมมาให้เต้าบกวลในเมียนจันดำกอลตกนองทัวดับประสาให้เชี่ยเนื้ออ้อยเนื้อเตียนดอลบกวลดับประสาเตเวพูเต้ามนุสาวีอักกรรมปานเต้าปะเมาให้เจียเทวดาหรือมนุษย์ก็รู้ไม่บานดอลนิ้วเพียวเวจีนับประสาหายรีรีสับใบสกขีตีเคียอยู่เก่าเพียวเวส้มอ้อยเนี่ยเจียบกวนเมียนศึกได้สกเมียนอายุเว